할렐루야! 보라딱TV 구독자 여러분들 반갑습니다. 오늘은 오늘 오전 광화문 주일 전국 연합 예배 마치고 그 다음에 주일 저녁 예배를 오늘 홍동명 목사님 설교를 듣고 나서 예배를 마치고 지금 시간 한 9시 정도 됐을 텐데 이제 와서 저녁을 먹습니다. 오늘 그래서 이 너구리 먹방을 시작하도록 하겠습니다. 자, 일단은 콜라를 좀 따라주고 김치를 안 갖고 왔네요. 잠시만요. 자, 김치 가져왔고요. 자, 여러분들도 오늘 승리하셨나요? 오늘 주일 승리하실 줄을 믿고 이제 기도하고 라면 먹방을 시작하도록 하겠습니다. 자, 하나님 아버지 감사합니다. 오늘도 귀한 하루를 주시고 오전, 오후 예배까지 승리하게 해주신 것 감사드립니다. 이 귀한 라면을 먹고 이번 한 주도 승리할 수 있도록 도와주시옵소서. 감사하며 예수님 이름으로 기도드립니다. 아멘. 자, 먹방 시작하겠습니다. 자, 우리 보리떡 TV 구독자님도 라면 한 입. 안 드세요? 제가 먼저 먹도록 하겠습니다. 너무 맛있는데요? 자, 김치가 있는데 사실 김치가 조금 오래돼가지고 지금 약간 되게 시큼한 상태예요. 김치 볶음밥을 하거나 김치찌개를 해야 되는데 지금 그 요리할 시간이 없어가지고 못하고 있습니다. 이거 라면에 김치가 없으면 안 되겠죠? 김치 한번 먹어보겠습니다. 너무 맛있네요. 자, 지금 보리떡 TV 구독자님들이 한 60명 가까이 되시는데, 자, 그럼 라면 먹으면서 앞으로 보리떡 TV를 어떻게 운영할 것인지에 대한 건설적인 논의가 아니고 제가 설명을 드리도록 하겠습니다. 자, 일단 보리떡 TV의 시작은 이렇습니다. 원래 보리떡 코딩으로 이름을 지었습니다. 그러면 왜 보리떡 코딩이냐? 제가 군대를 가기 전에 드럼 전공을 했잖아요. 드럼 전공을 했는데 드럼 전공하면서 자기 입시도 준비하고 그 다음에 여러 가지 드럼으로 그래도 한 5년 넘게 드럼에 매진했는데 뭐 대학 입시도 좀 잘 되고 그것도 중간에 코로나가 터지면서 이 드럼을 해야 되나, 이 드럼에 과연 미래가 있을까, 이런 제가 생각을 하게 되었습니다. 그래서 제가 그러면 이제 내가 앞으로 무엇을 하면서 살까? 하면서 살까 하다가
이제 코딩을 한번 배워보자. 왜냐? 근데 앞으로는 4차 산업의 시대예요. 그렇기 때문에 컴퓨터에 대해서 잘 알아야겠다 라는 생각을 해서 제가 코딩 공부를 했습니다. 이제 코딩 공부하면서 그냥 코딩 공부를 하니까 너무 지루하더라고요. 너무 지루해서 이걸 어떻게 하면 재밌게 할 수 있을까 생각한 것도 있고, 또 그때 당시 저희 지역장님께서 유튜브 하는 거랑 코딩을 추천해 주셨기 때문에 제가 그래서 코딩을 시작하면서 유튜브를 같이 시작하게 된 거예요. 그래서 이제 코딩을 제가 배우고 독학으로 배우고 나서 이제 유튜브로 찍어서 이제 제가 설명하는 영상을 찍어 올린 거죠. 본론으로 돌아와서 보리떡이라는 이름이 왜 만들어졌느냐, 이제 궁금하신 분들이 많으시는데, 자, 제가 코딩을 전공을 했어요? 아니죠. 저는 드럼 전공을 하다가 코딩으로 바꾼 거죠. 심지어 저는 학원을 다닌 것도 대학을 다닌 것도 아니에요. 제가 독학으로 정말 작은 것 하나부터 시작하자. 시작해서 제가 하는 게 정말 이 4차 산업의 옛날에 석유 시대 때는 록펠러가 석유를 통해 축복의 주인공이 된 것처럼 하니까 이 4차 산업 분야에서 축복을 받아서 크게 쓰임 받아보자, 이런 생각이 있었어요. 근데 거기서 보리떡이라는 이름은, 자, 보리떡이 뭐죠? 보리떡이 뭐예요? 보리떡은 성경에서 오병이어 기적을 일으킨 음식이잖아요. 한 어린아이가 보리떡과 물고기 5개, 보리떡 2개와 물고기 5개, 정말 작은 것, 같이 정말 볼품 없는 것 하나를 주님께 드림으로 주님께서 그것을 축사하시니 그게 5,000명을 먹이지 않았습니까? 그런 것처럼 저는 지금 미약하고 정말 보리떡 2개와 같은 실력이지만 내가 이거를 하나님께 내어 맡겨서 그런 기적의 주인공이 되어보자 하는 의미에서 보리떡 코딩이 되었고요. 이제 그게 채널이 계속 썩혀 있다가 이번에 다시 유튜브의 필요성을 느껴서 보리떡 TV로 바꾼 것입니다. 그러니까 여러분도 많이 성원해 주시고요. 보리떡 TV 같이 좋아요, 구독으로 도와주시면 감사드리겠습니다. 라면 너무 맛있네요. 여러분은 무슨 라면을 좋아하시나요? 좋아하는 라면이 있으시다면 댓글로 알려주시면 감사드리겠습니다. 그리고 또 보리떡 TV가 했으면 좋겠다 싶은 그런 음식을 댓글로 남겨주시면 제가 그걸 반영해서 아주
제가 영상을 올려보도록 하겠습니다. 저는 원래 라면을 2개 끓여 먹거든요. 한 개는 너무 적고 3개는 너무 많아가지고 딱 2개만 끓여 먹는데, 요즘 들어 2개도 조금 부족하다는 생각이 들 정도로 제 위가 많이 커진 것 같습니다. 여러분들이 많이 기도해 주시면 감사드리겠습니다. 자, 오늘 첫 방송이었고요. 첫 방송이니만큼 부족한 점도 많지만 앞으로 점점 발전하는 보리떡 코딩이 보리떡 TV가 되길 바라면서 오늘 방송 여기까지 마무리하도록 하겠습니다. 자, 방송 보시기 좋으셨다면 좋아요와 구독 부탁드리겠습니다. 감사합니다.